어차피 루바타만 빨리 죽이면 되는 거면 이난나도 써볼 수 있지 않을까 해서 사용해봤습니다. 장비 스킬은 참고해주시고 트리스탄이나 초비에 대신 옥이나 아가타 5성 등 딜센 누군가를 호마는 이스트라로 대체 가능하지 않을까 생각합니다. 딜러가 셋이니 어떻게 때리는 게 셀까 고민하는 것 말곤 지난번과 비슷했습니다만 베이라가 누구 때리는지를 정확히 몰라. 회상은 좀 했네요. 타알은 사성이며 초비에 호마의 영웅 서사 이난나에게 반가운 소식 버프 주고 고마워. 가자. 후딱 끝내버리자고. 5성 초비에는 공격하는데 엄청 약해졌네요. 뭔가 세팅을 잘못했나? 완전히 끝내주지. 비켜. 호병이는 제자리에서 대기하고 어디 보자. 5성 후마는 스타니에 버프 주고 이동하여 습격에 날개짓. 잘 봐. 오늘 마고성단 스타니도 스텝 내 박치기 주먹 폭발 맛좀 스텝 볼래? 박치기 경로로 때리는데 너희들은 뭔가 또 약한 느낌. 끝났어. 죽고 싶냐? 죽어라. 너희들은 끝났어. 죽고 싶냐? 삼성 이난나는 재의 병 던지고 더 강해질 스타니에게 거야. 재행동 스타니는 한 방 더 경로로 때려서 터트려 줍니다. 포기하지 마요. 제가 함께 할게요. 신세를 졌네. 죽고 싶냐? 타알은 스타니에게 수첩 주고 지식의 씨앗. 自分の身は自分で守るさ。 신세를 졌네. 오늘따라 클이 겁나 안 터져서 악해 빠진 초비에는 뒤에서 2번 때리고 비켜. 한 방에 끝내주지. 어디 보자. 호마는 뭐 할까 고민하다가 초비의 옆에서 날개찐. 저기다. 과자 나눠줄게. 들어와. 드디어 크리로 한 방 강하게 때린 스타니. 약한 느낌인 게 크리가 잘 안 타졌었네요. 이난나는 피란 왕녀 더 써주고 강해질 거야. 기운 내야 해. 타알은 전술 깃발 깔고 죄수의 꿈 종료 위치는 달라지면 적 행동이 바뀔 自分の身は 가능성이 自分で 있습니다. 守るさ。 책이 깔리는 건 랜덤이니 책을 먹을지 저 위치로 갈지는 선택사항이 되겠네요. 초비에는 뚫고 뒤치기 2번. 후딱 끝내버리자고. 한 방에 끝내주지. 야, 한 방에 끝내주지. 비켜. 어디 보자. 호마는 스타니에 버프 주고 습격에 날개찜. 신세를 졌네. 과자 나눠줄게. 신세를 졌네. 스타니는 스텝 밟고 박치기 그리고 경로 처음에 옆구리 때렸는데 이난나 재행동이 아까워서 앞치기로 끝났어. 그리고 재행동에 옆치기 다시 날렸는데 스타니가 팡팡팡팡에 죽어서 다시 그냥 앞치기로 했네요. 스킬 잘못 써서도 계속 회상. 이 부분이 뭔가 다르다면 저처럼 회상하면서 위치를 조금씩 바꿔보세요. 타알은 책 먹으며 루바타의 디버프 날리고 스타니 옆에서 지식의 씨앗. 요즘 회상에서 똑같이 해도 크리가 안 터지는 등 고마워요. 가자. 후딱 끝내버리자고. 뭔가 이상한 느낌이네요. 원래 루바타가 초비에 기습 명령 안 써도 스타니 턴에 죽었는데 몇 번 안 죽어서 기습 명령 썼습니다.
한 방에 끝내주지. 들어와. 화끈하게 박살내줄게. 어쨌든 스타니로 루바타 마무리. 아직 부족해. 이거 큰일 났네. 그럼 이제 남은 베이라는 적당히 때려서 마무리하시면 됩니다. 과자 나눠줄게. 어머요. 제가 도울 수 있는 일이 있을까요? 여기서부턴 저도 안심하고 대충 하다 보니 자꾸 스킬 이상한 거 쓰고 위치도 잘못 잡고 그랬으니 똑같이 할 필요는 없으나 기운 내야 해. 신세를 졌네. 베이라를 친구들로 둘러싸서 움직이지 못하게 한 뒤 팡팡팡팡 맞지 않도록 하는 것만 주의해주세요. 何か手伝えるかい？ 관통 딜로도 한 번 잡을 수 있을까 해보려 했는데 캐릭 조합이 쉽지 않아 특별한 일이 있지 않은 이상 수다 타임은 여기까지만 하고 마치도록 하겠습니다. 오늘도 시청해주셔서 감사합니다. 타이밍 너무 좋았어. 신세를 가자. 졌네. 후딱 끝내버리자고. 한 방에 끝내주지. 비켜. 들어와. 화끈하게 박살내줄게. 너희들은 끝났어. 진냐? 어디 보자. 잘 봐. 저기다. 잘 봐. 제가 도울 수 있는 일이 있을까요? 기운 내야 해. 포기하지 마요. 제가 함께 할게요. 신세를 졌네. 과자 나눠줄게. 신세를 졌네. 何か手伝えるかい？ 신세를 가자. 졌네. 후딱 끝내버리자고. 헛! 비켜. 헛! 한 방에 끝내주지. 연장 챙겨. 다 쓸어버리자. 진냐? 어디 보자. 저기다. 과자 나눠줄게. 제가 도울 수 있는 일이 있을까요? 기운 내야 해. 와우. 버텨낼 거야. 何か手伝えるかい？ 타이밍 너무 좋았어. わかった。 본때를 보여주자. 헛! 한 방에 끝내주지. 야, 비켜. 어디 보자. 저기다. 과자 나눠줄게. ありがとう。 연장 챙겨. 友よ。 다 쓸어버리자. 난 더 강해질 거야. 신세를 졌네. 아파라. 걱정 마. 난 괜찮아.
나눠줄게. 오, 타이밍 너무 좋았어. 저기다. 과자 나눠줄게. 아리가또 토모요. 오, 타이밍 너무 좋았어. 연장 챙겨. 다 쓸어버리자. 너희들은 끝났어. 죽고 싶냐? 제가 도울 수 있는 일이 있을까요? 포기하지 마요. 제가 함께 할게요. 오, 타이밍 너무 좋았어. 한 방에 끝내주지. 야, 비켜. 다시. 아파라. 걱정 마. 난 괜찮아. 한 방에 끝내주지. 自分の身は自分で守るさ。 고마워요. わかった。 이거 큰일 났네. 잘 봐. ありが 과자 とう 나눠줄게. トモよ。 연장 챙겨. 다 쓸어버리자. 죽고 싶냐? 제가 도울 수 있는 일이 있을까요? 그런 건가요? 오, 타이밍 너무 좋았어. 가자. 곧다 끝내버리자고. 한 방에 끝내주지. 비켜. 어디 보자. 신세를 졌네. 저기다. 과자 나눠줄게. 고마워. 何か手伝えるかい？ 연장 챙겨. 다 쓸어버리자. 제가 도울 수 있는 일이 있을까요? 포기하지 마요. 제가 함께 할게요. 오, 타이밍 너무 신세를 졌네. 한 방에 끝내주지. 야, 비켜. 何か手伝えるかい？ 오, 타이밍 너무 좋았어. 비켜. 고마워요. 곁에 당신이 없었더라면 어떻게 되었을까?